Luke chapter 6. Ἐγίνετά δέ ἐν σαββάτῳ διαπορεύουσαι αὐτὸν διασπαρῆμον. Καὶ ἔτειλαν οἱ μαθηταὶ αὐτοῦ καὶ ἔσχυαν τοὺς δάκυας ψώκαντες ταῖς κερσίν. Τινὲς δὲ τῶν Φαρισαίων εἶπαν· Τί ποιεῖτε τὰ οὐκ ἔξεστιν τοῖς σάββασιν; Καὶ ἀποκριθεὶς πρὸς αὐτοὺς εἶπεν ὁ Ἰησοῦς· Οὐδὲ τοῦτα ἀνέγνωτε, τὰ ἐποίησεν Δαυίδ ὅτε ἐπείνασεν αὐτὸς καὶ οἱ μετ᾽ αὐτοῦ, ὡς εἰσῆλθεν εἰς τὴν οἶκον τοῦ Θεοῦ καὶ τοὺς ἄρτους τῆς προθέσεως λάβων ἔφαγεν καὶ ἔδωκεν τοῖς μετ᾽ αὐτοῦ, ὁὺς οὐκ ἔξεστεν φαγεῖν εἰμὴ μόνος τοὺς ἱερεῖς; Καὶ ἔλεγεν αὐτοῖς· Κύριος ἐστιν τοῦ σαββάτου, ὁ υἱὸς τοῦ ἀνθρώπου. Ἐγίνετά δέ ἐν ἑτέρῳ σαββάτῳ εἰσελθεῖν αὐτὸν εἰς τὴν συναγωγὴν καὶ διδάσκειν. Καὶ ἦν ἄνθρωπος ἐκεί καὶ ἡ χεὶρ αὐτοῦ ἡ δεξιὰ ἦν ξηρά. Παρατηροῦντά δέ αὐτὸν οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι ἦ ἐν τῷ σαββάτῳ θεραπεῦι, ἵνα ܚείρωσιν κατηγορεῖν αὐτοῦ. Αὐτὸς δὲ ἴδε τοὺς διαλογισμοὺς αὐτῶν, εἶπε δὲ τῷ ἀνδρὶ τῷ ξηρὰν ἔχοντι τὴν χεῖρά· Ἔγειρε καὶ στῆθι εἰς τὰ μέσον. Καὶ ἀναστὰς ἔστη. Εἶπε δὲ ὁ Ἰησοῦς πρὸς αὐτούς· Ἐπερωτῶ ὑμᾶς· ἦ ἔξεστιν τῷ σαββάτῳ ἀγαθοποίησαι ἢ κακοποίησαι, ψυχὴν σῶσαι ἢ ἀπελέσαι; Καὶ παραβλεψάμενος πάντας αὐτοὺς εἶπεν αὐτῷ· Ἔκτεινον τὴν χεῖρά σου. Ἡ δὲ ἐποίησεν, καὶ ἀπεκατεστάθη ἡ χεὶρ αὐτοῦ. Αὐτοὶ δὲ ἐπλήσθησαν ἀνοίας καὶ διαλαλοῦν πρὸς ἀλλήλους τί ἂν ποιήσειαν τῷ Ἰησοῦ. Ἐγίνετά δέ ἐν ταῖς ἡμέραις ταύταις ἐξελθεῖν αὐτὸν εἰς τὰ ἆρας προσεύξασθαι, καὶ ἦν διανυκτοῦον ἐν τῇ προσευχῇ τοῦ Θεοῦ. Καὶ ὅτε ἐγίνετο ἡμέρα, προσεφώνησεν τοὺς μαθητὰς αὐτοῦ καὶ ἐλεξάμενος ἀπ᾽ αὐτῶν 12, ὁὺς καὶ ἀποστόλους ὀνόμασεν· Σίμωνα ὃν καὶ ὀνόμασεν Πέτρον, καὶ Ἀνδρέαν τὸν ἀδελφὸν αὐτοῦ, καὶ Ἰάκωβον καὶ Ἰωάννην, καὶ Φίλιππον καὶ Βαρθολομαῖον, καὶ Μαθαῖον καὶ Θωμᾶν, καὶ Ἰάκωβον Ἀλφαίου, καὶ Σίμωνα τὸν καλούμενον Ζηλωτήν, καὶ Ἰուδᾶν Ἰακώβου, καὶ Ἰուδᾶν Ἰσκαριὼθ, ὃς ἐγίνετο προδότης. Καὶ καταβὰς μετ᾽ αὐτῶν ἔστη ἐπὶ τόπου πεδινοῦ, καὶ ὄχλος παλοῦς μαθητῶν αὐτοῦ, καὶ πλῆθος παλοῦ τοῦ λαοῦ ἀπὸ πάσης τῆς Ἰουδαίας καὶ Ἱερουσαλὴμ καὶ τῆς παραλίου Τύρου καὶ Σιδῶνος, οἱ ἦλθον ἀκοῦσαι αὐτοῦ καὶ ἰαθῆναι ἀπὸ τῶν νόσων αὐτῶν. Καὶ οἱ ἐνοχλούμενοι ἀπὸ πνευμάτων ἀκαθάρτων ἐθεραπεύοντα. Καὶ πᾶς ὁ ὄχλος ἐζητοῦν ἅπτεσθαι αὐτοῦ, ὅτι δύναμις παρ᾽ αὐτοῦ ἐξήρχετο καὶ ἰατο πάντας. Καὶ αὐτὸς ἐπάρας τοὺς ὀφθαλμοὺς αὐτοῦ εἰς τοὺς μαθητὰς αὐτοῦ ἔλεγεν· Μακάριοι οἱ πτωχοὶ, ὅτι ὑμετέρα ἐστιν ἡ βασιλεία τοῦ Θεοῦ. Μακάριοι οἱ πεινῶντες νῦν, ὅτι χορτασθήσεσθε. Μακάριοι οἱ κλαῖοντες νῦν, ὅτι γελάσητε. Μακάριοί ἐστε ὅταν μισήσωσιν ὑμᾶς οἱ ἄνθρωποι, καὶ ὅταν ἀφορίσωσιν ὑμᾶς, καὶ ἐὰν ᾐδησωσιν καὶ ἐκβάλλωσιν τὰ ὄνομα ὑμῶν ὡς πονηρὰν ἱνακὰ τοῦ Υἱοῦ τοῦ ἀνθρώπου. Χάρητε ἐν ἐκείνῃ τῇ ἡμέρᾳ καὶ σκυρτήσατε· ἰδοὺ γὰρ ὁ μισθὸς ὑμῶν παλοῦς ἐν τῷ οὐρανῷ· κατὰ ταῦτα γὰρ ἐποίουν τοῖς προφήταις οἱ πατέρες αὐτῶν. Πλὴν οὐαὶ ὑμῖν τοῖς πλουσίοις, ὅτι ἀπήχετε τὴν παράκλησιν ὑμῶν. Οὐαὶ ὑμῖν, οἱ ἐμπεπλησμένοι νῦν, ὅτι πεινάσετε. Οὐαί, οἱ γελῶντες νοῦν, ὅτε πενθήσετε καὶ κλαύσετε; Οὐαί, ὅταν καλῶς ὑμᾶς ἔπωσιν πάντες οἱ ἄνθρωποι. Κατὰ ταῦτα γὰρ ἐποίουν τοῖς ψευδοπροφήταις οἱ πατέρες αὐτῶν. Ἀλλὰ ὑμῖν λέγω τοῖς ἀκούουσιν, ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν, καλῶς ποιεῖτε τοῖς μισοῦσιν ὑμᾶς, εὐλογεῖτε τοὺς κατηρωμένους ὑμᾶς, προσεύχεσθε περὶ τῶν ἐπηριαζόντων ὑμᾶς. Τῷ τύπτοντι σε ἐπὶ τὴν σιαγάναν, πάρεκε καὶ τὴν ἄλλην, καὶ ἀπὸ τοῦ ἔραντός σου τὰ ἱμάτιον καὶ τὸν χιτῶνα μὴ κωλύσῃς. Πάντι αἰτοῦντί σε, δίδου, καὶ ἀπὸ τοῦ ἔραντός τὸ σὸ μὴ ἀπαίτῃ. Καὶ καθὼς θέλετε ἵνα ποιῶσιν ὑμῖν οἱ ἄνθρωποι, ποιεῖτε αὐτοῖς ὁμοίως. Καὶ εἰ ἀγαπᾶτε τοὺς ἀγαπῶντας ὑμᾶς, ποία ὑμῖν χάρις ἐστιν; Καὶ γὰρ οἱ ἁμαρτωλοὶ τοὺς ἀγαπῶντας αὐτοὺς ἀγαπῶσιν. Καὶ γὰρ ἐὰν ἀγαθοποιεῖτε τοὺς ἀγαθοποιοῦντας ὑμᾶς, ποία ὑμῖν χάρις ἐστιν; Καὶ οἱ ἁμαρτωλοὶ ταῦτα ποιοῦσιν. Καὶ ἐὰν δανείσητε παρ᾽ ὧν ἐλπίζετε λαβεῖν, ποία ὑμῖν χάρις ἐστιν; Καὶ ἁμαρτωλοὶ ἁμαρτωλοῖς δανείζουσιν, ἵνα ἀπαλάβωσιν τὰ ἴσα. Πλὴν ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν, καὶ ἀγαθοποιεῖτε, καὶ δανείζετε, μηδὲν ἀπελπίζοντες, καὶ ἔσται ὁ μισθὸς ὑμῶν παλὺς, καὶ ἔσεσθε υἱοὶ Ὑψίστου, ὅτι αὐτὸς κριστᾶς ἐστιν ἐπὶ τοὺς ἀχαρίστους καὶ πονηροὺς. Γίνεσθε οἰκτίρμονες, καθὼς καὶ ὁ πατὴρ ὑμῶν οἰκτίρμων ἐστιν. Καὶ μὴ κρίνετε, καὶ οὐ μὴ κριθῆτε, καὶ μὴ καταδικάζετε, καὶ οὐ μὴ καταδικασθῆτε. Ἀπαλύετε, καὶ ἀπαλυθήσεσθε. Δίδατε, καὶ δοθήσεται ὑμῖν. Μέτρον καλόν, πεπιεσμένον, σεσσαλιουμένον, ὑπερεκουνάμενον δώσουσιν εἰς τὸν κόλπον ὑμῶν. ὯΙ γὰρ μέτρῳ μετρεῖτε, ἀντιμετρηθήσεται ὑμῖν. Εἶπε δὲ καὶ παραβολὴν αὐτοῖς· Μήτε δύναται τυφλὸς τυφλὸν ὁδηγεῖν, οὐκὶ ἀμφότεροι εἰς βάθινον ἐμπεσοῦνται; Οὐκ ἔστιν μαθητὴς ὑπὲρ τὸν διδάσκαλον, κατηρτισμένος δέ πᾶς ἔσται ὡς ὁ διδάσκαλος αὐτοῦ. Τί δέ βλέπεις τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ τοῦ ἀδελφοῦ σου, τὴν δὲ δακὰν τὴν ἐν τῷ ἰδίῳ ὀφθαλμῷ οὐ κατανοεῖς; Πῶς δύνασαι λέγειν τῷ ἀδελφῷ σου, ἀδελφέ, ἄφες ἐκβάλω τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ σου, αὐτὸς τὴν ἐν τῷ ὀφθαλμῷ σου δακὰν οὐ βλέπων; Ὑποκριτά, ἐκβάλε πρῶτον τὴν δακὰν ἐκ τοῦ ὀφθαλμοῦ σου, καὶ τάδε διαβλέψεις τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ τοῦ ἀδελφοῦ σου ἐκβαλεῖν. Οὐ γάρ ἐστιν δένδρον καλὸν ποιοῦν καρπὸν σαπρόν, οὐδὲ πάλιν δένδρον σαπρὸν ποιοῦν καρπὸν καλόν. Ἕκαστον γὰρ δένδρον ἐκ τοῦ ἰδίου καρποῦ γινώσκεται. Οὐ γὰρ ἐξ ἀκανθῶν συλλέγουσιν σοῦκα, οὐδὲ ἐκ βάτου σταφυλὴν τρυγῶσιν. Ὁ ἀγαθὸς ἄνθρωπος ἐκ τοῦ ἀγαθοῦ θησαροῦ τῆς καρδίας προφέρει τὰ ἀγαθά, καὶ ὁ πονηρὸς ἐκ τοῦ πονηροῦ προφέρει τὰ πονηρά. Ἐκ γὰρ περισσύματος καρδίας λαλεῖ τὸ στόμα αὐτοῦ. Τί δέ με καλεῖτε Κύριε, Κύριε, καὶ οὐ ποιεῖτε ἅ λέγω; Πᾶς ὁ ἐρχόμενος πρός με καὶ ἀκούων μου τῶν λόγων καὶ ποιῶν αὐτούς, ὑποδείξω ὑμῖν τίνι ἐστιν ὅμοιος. Ὅμοιος ἐστιν ἀνθρώπῳ οἰκοδομοῦντι οἰκίαν, ὃς ἔσκαψεν καὶ ἐβάθυνεν καὶ ἔθηκεν θεμέλιον ἐπὶ τὴν πέτραν. Πλημμύροις δὲ γινομένης προσήρηξεν ὁ ποταμὸς τῇ οἰκίᾳ ἐκείνῃ, Καὶ οὐκ ἴσκουσιν σαλοῦσαι αὐτὴν διὰ τὰ καλῶς οἰκοδομῆσαι αὐτήν. Ἡ δὲ ἀκούσας καὶ μὴ ποιήσας ἁμοιάς ἐστιν ἀνθρώπῳ οἰκοδομήσαντι οἰκίαν ἐπὶ τὴν γῆν χωρὶς θεμελίου, ἥ προσήρυξεν ὁ ποταμός, καὶ ἐουθὺς συνέπεσεν, καὶ ἐγίνετο τὸ ρήγμα τῆς οἰκίας ἐκείνης μέγα.